여러분, 저희 식구들은 계란대장들인데 냉장고에 계란 보관하기가 영 불편하더라고요. 이렇게 서랍 형태로 되어 있어서 앞쪽에 있는 계란 먼저 꺼내 먹게 되어 있는데 안쪽 계란은 꺼내기도 힘들고 꺼내다가 잘못 잡아서 떨어뜨리는 경우도 있었어요. 여러분들도 이렇다면 이걸로 바꿔보세요. 4단으로 놓게 되어 있는데 하나씩 꺼내면 스르륵 자동으로 다음 계란이 내려와서 완전 편하고 공간도 차지하지 않는데 프로필 링크에 있는 이번 상품을 한번 확인해보세요.